সময় উপযোগী ভিডিও। আর দেশে যখন সব কিছুর দাম লাগামহীন, সব কিছুর দাম বাড়ছে, প্রতিদিন মুরগের দাম উঠছে, নামছে, কমছে, বাড়ছে, এরকমই অবস্থা। তেল, পেঁয়াজ, ডাল, নিত্য প্রয়োজনীয় জিনিসের দামের ঊর্ধ্বগতি। সেই সময় আসলে গরুর মাংস বা গরুর মাংসের অবস্থা কি, আমরা এই বিষয়ে জানার জন্য আজকে আসছি টুকের বাজারের ঐতিহ্যবাহী একটি মাংসের দোকান স্বাগতম মিট হাউসে। এখান থেকে আপনাদেরকে আজকে দাম এবং মান বিষয়ে আপনাদের জানাবো। আসলে গরুর বর্তমান অবস্থা কি, মাংসের অবস্থা কি, দেশি গরু না বিদেশি গরু আছে, সেগুলো আমরা জানানোর চেষ্টা করব। তো প্রিয় দর্শক, আমরা এখানে একজন মুরব্বী পাইছি। মুরব্বী, ভালা আছইন নি আপনে? জি, ভালা। যাইতা কই? যাইতাম তো ভাই, দিকে নিয়ে যাও। ইটা চাচির লাগি লইছইন না বিয়া দিবার লাগি? না বা, চাচির লাগি। ওটা দেখাও রে বা, ওটা দেখাও। ওটা দেখো বা, দেখিলে ভালা লাগে। চাচির লাগি নি? না বিয়া দিতা? না, না, বিয়া নাই। চাচিরে খুশি করবার লাগি। হয়। ওই যে দেখো, এটার নাম কিতা? এটা কিতা? এটা তো মাংস। বাংলায় কও ওটা। গোস্তর দোকান। ওই। বুড়ো হয়ে গেছে, ওখান ভালো হয়ে গেছে। এটা খাইছো নি আইন থেকে কতদিন? ভালা নি গোস্ত? হাছা করে না কুটুম কুটুম তোমার? দেখিও বাদে। হাছা ভালা নি? কত বছর ধরে খাও নি এইখান থেকে? মানে বিছনাত পেশাব করা বাদ থাকিও? না, বিছনাত পেশাব করা বাদ দেওয়া থাকিও? মানে ও হুরু থাকতে মন থাকি। আরে বাবা, তোমারও একটা বিছনা করুন, দিতে পারো, আমরা তো দেখা না। হ্যাঁ, হ্যাঁ। আর কি তারে বলে? না, আমি কইলাম, যখন বাচ্চাইন্তে পেশাব করা বাদ দিলা বিছনাত, তখন থাকি নি খাইরা না, আরো আগ থাকি। ওই গো। ও, আরো কটা আইছে, আইও বাবা দিলাইছে। ও, না, তোমার বাড়ি কোন না? শুক্র বাজার তো যে আর মুরব্বীর লগে মাতি, আমি তো আইও বাবা দিলাইলাই বেটা, ও ঠিক হইল নি? ডাইনা, ডাইনা দিছে। বেটা ডাইনা দিছে। এই যে এখানে করে দিছে, এই দোকানের নাম কিতা? ও, ওটা এখন মাংস ওটা। ও, গোস্তর দোকান। গরু গোস্ত। ওখানে মাংস কোন ইংলিশে আওয়াজ আও। ও, ক্যামেরা চলে। গরু গোস্ত। নিতাই নি আজকে? ইয়ো নিতাম। কার লাগি? আমার বাসার লাগি। আমার চাচির বিয়া, দূর, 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 দূর। ওই আমার চাচির ঘরর বইন না, তুমি বিয়া হই না কিতা? না, না। আমরা খাইতে, খাইবার লাগি নিতাম। ও, হর হরি লাগি তোমার। বাপ রে বাপ, বেটা হর হরি আইলা। এক্সট্রা ভাবে তুলিস না। ও বাবা, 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 বেটা দেখাও রে বাবা। হ্যাঁ, বাবা। বেটা দেখাই, দেখাই এমনি বাদে। ও বাবা, গো। ও বেটা, এই লাগি। কিন্তু এই মাংস নিয়া খাইছো কতদিন আগে? কতদিন আগে? 15 বছর আগে। এরপরে ইন্দি মাংস নিছো না? এরপরে আলাদিন, আলাতুল নিলাম। আলাতুল কিতা ওটা? আলাতুল মাংস নিলে মিলে নি? আলাতুল। আলাতুল মাংস আছে নি কোনটা? কোনটা আলাতুল? ডেইলি নেই। আলাতুল, ও ডেইলি নেই, নেই। তার মানে আগের হলে মাংস মাতাইলে বুঝতে পারছো। এটা বলে আলাতুল নেই। যাই হোক, ভালা নি মাংস। নিতানি মানছে। নিতা, নিতা, সবাই নিতা। সুন্দর করে কও, কও নিবার লাগি, কও, আমিও নিলাম, আমার বোন লাগি, তোমরাও নিও, কও। আমি নিলাম, আমার আলীর লাগি, তোমরাও নিও। আলী না, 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 আলীর লাগি নিলাম, তোমরাও নিও। যাই হোক, আসলে অনেক মজার মজার মানুষ মিলে টুকর বাজার, এর লাগি টুকর বাজার একটু ঘন ঘন আই। মানষে খালি কোন পয়সা টুকর বাজার দেখায় না। দেখা যায় দুইজন মুরব্বীরা মাতাইছে, এরা দুইজন মুরব্বী। যাই হোক, ওই, ওবায়দি আসলে গরুর মাংস দেখো, আমরা দেখাইলাম, এটা কি আপনারা দিতে পারবা? এই আমার অভিজ্ঞ লগে। যাই হোক, আসলে, স্বাগতম মিট হাউস টুকের বাজার। আর খুবই চমৎকার মাংস পাওয়া যায়। এবং কিতাব আস্তান দেয় কিনি? আস্তান দেয়। কত লইছো? না বেটা, 700 টাকা দিয়ে। কয় কেজি অইবো ইখানো? ফুলানি? ও, আমারে দিরায় নি? এরে, আমারে দিরায় নি? এটা ফুচকা কয়, ফুচকা। বুঝছি না। ফুলা কয়, ফুলা। ফুলা কয় নি? আচ্ছা, আচ্ছা, যাই হোক। যাই হোক, আপনারা দেখেন যে স্বাগতম মিট হাউসের যে অবস্থা এবং পরিস্থিতি, তার একটি ছোট্ট ভিডিও। মাংসের দাম এবং মান আমরা জেনে নেব এই মুহূর্তে। বাবা, মাংস কত করি? 950। ক্লিয়ার করি কইও, কাস্টমার লগে মাইর করি মরবায় বাদে। 600 ক্লিয়ার করি কইও, 600। তুমি 600 কইছো, বুঝা গেছে 900। কাস্টমারে মারতেও পারে তোমারে। 650 বিকবা, 900 কইবা, ঠিক আছে না নি? না কিতা রে? কত কইছো দাম? 650। 650 না 900 কইলো বা? 650। 600 কইছে নি? তা আমার হুনাত ভুল অইছে। যাই হোক, গরু কটা দেবো ডেইলি? চারটা পাঁচটা। ইন্ডিয়ান কটা? ইন্ডিয়ান না। গাই কটা? গাই নাই। তে কিতা, কদিন কিতা বলদ নি? দেশি ডেকা বলদ। দেশি ডেকার বলদ। দেশি ডেকার বলদ বুলে পাওয়া যায়, হাছাউ নি আল্লায় জানইন। হাছাউ নি রে ভাই সাব, দেশি ডেকার বলদ বুলে পাওয়া যায়। কইবে, এনে বলদ একটাও দেখি না। হ্যাঁ? অউ নি বলদ। কিলা চলের? ডেইলি কটা চলে? ডেইলি তিনটা চাইরটা। চলে নি? তোমরার তো পুরানা ব্যবসা না নি? আমরা এটা পুরানা ব্যবসা। বহুত পুরানা ব্যবসা, তার জন্মর আগর, হে কয় পুরানা ব্যবসা, জানলো নি? হয়তো বুলে আমার চাচারে মাতাও, কইবা নে। যাই হোক, হুনিয়া কর ইতিহাস। যাই হোক, প্রিয় দর্শক, স্বাগতম মিট হাউস টুকের বাজার। ছোট্ট একটা ভিডিও দিলাম, গরুর মাংস 650। দীর্ঘদিন থেকে বাজারে নিত্য প্রয়োজনীয় জিনিসের দাম বাড়ছে, কিন্তু গরুর মাংসের দাম বাড়ে নাই। গত ঈদ থেকে 650 টাকা আছে এবং এখনো অব্যাহত আছে, তবে বাড়বে কিনা এখনো জানা যাচ্ছে না। ইন্ডিয়ান গরু আসছে না, দেশি গরু, সব দেশি গরুর মাংস। আর বালা মাংস খাইতে অইলে টুকুর বাজার আইতায়, স্বাগতম মিট হাউস মাছ বাজারর পাশে। ও দেরানি, ও অইলে মাছ বাজার, ও মাছ বাজারর লগেউ। ছাতক যাইতায়, সুনামগঞ্জ যাইতায়, যাইবার সময় আতর বাম সাইডে লামিয়াউ আইতায়, আইয়া হামাই যিতায় ওবায়দি। ঠিক আছে নানি? আইয়াও 2 কেজি, 4 কেজি, 5 কেজি, 10 কেজি, 15 কেজি, 20 কেজি হোম সার্ভিসও পাইবায়। অর্ডার দিয়া টেকা দিলে তারা বাড়িত নিয়াও দিলাইবা। আর ইতা বেশিরভাগ জাগুয়ার বাজারই গরু আয়, এরপরে রানীগঞ্জর, সুনামগঞ্জর অতাবা থাকি গরু আয়। আর ইবায় শিবর বাজার, কাজির বাজার, ও বাজার থাকি গরু আয়। তো তার মানে বুঝতা পাররা গরু সব তাজা তাজা, ইতা দেশি লোকাল ঘাস খাইয়া এগুন মোটা মোটা অইছে। আর মাংস খাইলে মজা মিলে, দেশি মাংসর লাখান না কিতা? দেশি মাংসর লাখান না নি? তো দেশি মাংসতে আবার দেশি মাংসর লাখান অইতো কিতা? এখন ভুল ধরি আইতা না নি আমার? হ্যাঁ, যে আসি দিনা রে বাবা, খাইছো কেন মাংস নিয়া? মাছ থাকি মাংস সস্তা আসলে। মাছর কেজি অইছে 800-900 টাকা। হ্যাঁ, খালি মাংস বাড়ার না। মাংস বাড়ার না কিলা? এখানো হয়তো কম আছে, আর ওখানে 700 টাকা বেচে, বেচে। 800 টাকা বেচে। আচ্ছা, আচ্ছা। যাই হোক, মাছ বাজার শুরু অইবো একটু পরে, ধামাকা মাছ বাজার। একবারে দামা দামা মাছ পাইবা, তাজা তাজা, জিতা জিতা, মরা মরা, হকল জাতর মাছ পাইবায়। তা আমরা মুরুগ কত বে? সাদা মুরুগ। তো সিলেটের ম্যাগাজিন টিভি থাকি আমাদের আজকের এই ভিডিওটি এখানে শেষ করে নিচ্ছি। আপনারা দেশে বিদেশে যারা আছেন, সিলেটের টুকের বাজারের মাংসের দোকানের অবস্থা এবং পরিস্থিতি, রয়েছে প্রচুর ডিম, এখানে পাইকারি ডিমও নিতে পারবেন, রয়েছে ফল ফ্রুট, সব কিছু কিন্তু টুকের বাজারে পাওয়া যায়। এই ছোট্ট ভিডিওর মাধ্যমে আমরা আজকে আপনাদেরকে জানিয়ে দিলাম আপনাদের সকলের অবস্থা এবং মাংসের অবস্থা। টুকের বাজার 650 টাকা মাংসের কেজি দেশি গরু। এটাই ছিল আমাদের আজকের ভিডিও। আপনারা যারা আছেন দেশে বিদেশে, হয়তো দেশি মাংস, তরতাজা মাংস পাচ্ছেন না, আফসোস করছেন, দেশে চলে আসেন, তরতাজা মাংস খেয়ে বাড়ি থেকে আবার প্রবাসে চলে যান। বছরে এক দুইবার যদি দেশে আসেন, তাহলে ভালো ভালো মাছ, দেশি মাছ খাইয়া খাইয়া শরীরগতর ভালো অইবো আপনারার, আপনারা ইনশাআল্লাহ দেশে আবার, বিদেশে আবার যাইবা গো বা, বড় কইতে। না, তে তার দরকার নাই, আমার লাগতো না আর। না, না, আপনে কালকে দিতা, আজকেও দিলা না, এটা তো ঠিক অইলো না। এগু খুব খারাপ পাইলাম। আছে বলতে কোন সময় দিবায় আমারে? আমার দরকারে নিতাম, আমি তোমারে কইয়া গেলাম, তুমি এটা খারাপ করছো, এটা ভালা লাগছে না আমার। হ্যাঁ। যাই হোক, আমরা অনেক মজা করি ইনশাআল্লাহ। আপনারা যারা আছেন, দেশে বিদেশে যারা আছেন, আপনারা দেখছেন, আমরা আপনাদেরকে দেখার চেষ্টা করলাম। সিলেটের ম্যাগাজিন টিভি থেকে বুলাবুলি আছে, বুলাবুলির জিনিসপত্র পাওয়া যায়। ভালা নি রে ডিম ভাই সাহেব? ও, কিলা চলের? আলহামদুলিল্লাহ, ভালা চলে। আপনার তো দেখাও যায় না। ও কিতা কও, তোমার চকুত তোলা সমস্যা আইছে নি? চকুত সমস্যা না, খালি বিজি মানুষ, ও জাগাত প্রোগ্রাম, ও জাগাত। দেখা যায় না কইলে, আমি অত বড় মানুষ যদি তোমার চউখে দেখো না, তে কিতা দেখতায়? তোমার সামনে উবা আমি, কিতা রো ভাই সাহেব, কও না। ও, এ বেচারা খুব অভাব আছে। কেনে বেটা? দুদিন 10,000 টাকা হয়ে যায়, তে মনে হয়ে যায়। ইলা তো 10-15 লাখ বেটা লাইনো ফালাইল আছে। হ্যাঁ? আচ্ছা, আপনারা এটা করে সামনে বছর আমরা ডিমর দাম কমছে নি? জি? ডিমর দাম? কমছে, 45 টাকা, 60 টাকা। তে কমলো কিলা? একবারে কমে গেছে। আচ্ছা নি। তে তো কমবো দেখা যায়। হ্যাঁ? কমবো নি অখন? কমবো নি মানে? সিজন নি অখন কমার? কমার সিজন। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি টুকের বাজারের ছোট্ট একটি ভিডিও। চাচা, ভালা নি তুমি? তোমার বেটি ভালা নি? তোমার বেটি কগু বেটা? ধরো বেটা, আমি বেশি কই দিয়েছ। এদিন নু কইলা ছয়গু। কজন দেবো? কজন বেটার? হয়। ছেলে পেলে কতগু? আর এখন করতায় নি? আর করতায় নি বেটা কথা? আর করতায় না নি? টাইম গেছে কি? মানে ডেট গেছে কি? ব্যাটারির পাওয়ার কমি যার। অখন দেখি মাততাও পারে না, ব্যাটারি পাওয়ার নাই করি। দাঁতও পড়ি গেছে। দেখি দাঁত কটা আছে দেখাও চাই। দেখাও না। আচ্ছা। আর ইটা কিতা ওটা? ইটা কিতা? বুলাবুলি নি? কোন দিন বুলাবুলি? এই যে বুলাবুলি একটা দিন ছিল অনেক আনন্দের, কিন্তু এই দিনটা এখন আর পাওয়া যায় না। আগের মতো এখন আর এই লাফালাফি, ফালাফালি নাই, মারামারি নাই, কাটাকাটি নাই, এগুলো এখন কমে গেছে। আপনারা হয়তো জানেন যে বুলাবুলির সময় আসলে একটা আনন্দ থাকতো মানুষের মনে। খাও। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের এই ভিডিওটি সরাসরি লাইভ টুকের বাজার থেকে মাংসের দাম, ডিমের দাম এবং বুলাবুলি আসছে, বুলাবুলি আসছে। আমরা ইনশাআল্লাহ আপনাদেরকে পরবর্তীতে ভিডিও দেখাবো। এই বুলাবুলির দিনটা এখন আর নেই। আর এখানে হচ্ছে আসাদ ফার্মেসি, আসাদ মেডিকেল স্টোর, টুকের বাজার, সিলেট। এখানে দেশি বিদেশি ওষুধ পাওয়া যায়, ভালো দামে পাওয়া যায়। আপনারা চাইলে আসতে পারেন, নিতে পারেন টুকের বাজার। আপনারা ওসমানী মেডিকেল থেকে ছাতকে যাবেন, সুনামগঞ্জে যাবেন, আসাদ মেডিকেল স্টোর থেকে আপনারা নিতে পারেন ওষুধ। অনেক পুরনো ফার্মেসি, যেটা 25 থেকে 30 বছর হয়ে গেছে এই বাজারে, অনেক পুরনো ফার্মেসি এবং তারা বিশ্বস্ততার সাথে ব্যবসা করে যাচ্ছেন। ওই যে আমার এক চাচা, চাচা কোন দেশ থেকে আইছেন আপনি? না, না, কোন গাঁও থেকে আইছেন? আসাম ইউনিয়ন, গ্রাম তবলপুর, থানা বিশ্বনাথ। অত দূর থেকে এখানে ভাই, নো? আরে বাবা, ঔষধ সংগ্রহ করা নাই পারে। অনো মিলে নি? টুকের বাজার ছাড়া। ও, আসাদ ফার্মেসিত পাওয়া যায় না কিতা? অনো? বাড়ি বাড়ি দিয়া অন থেকে নেওয়া লাগে। এটা ঔষধ নাই এখানকার। ও দেখো, আমরার চাচা বিশ্বনাথ থাকি আইছইন, কিন্তু আসাদ ফার্মেসি থাকি ওষুধ নিরা। যেটা আগে কইছিলাম ওটাও। আমি পয়লা বেটারে জিগাইছিলাম, "বেটার বাড়ি কোন দেশো?" এটা ভুল অইছে না নি আমার? বাদে জিগাইলাম, "চাচা বাড়ি কোনানো বা?" মানে বাংলাদেশর মানুষ তো দেখি আরো। এর বাদে এবারটা নাই, এখানকার ফার্মেসিও ভালা নাই। ভালা ফার্মেসিও নাই? ইলাজ নাই, ভালা ফার্মেসিও নাই, গোয়াল শাক করে খাইছে। ওই না তো, এই ফার্মেসি তো পুরানা ফার্মেসি না নি? এটা তো পুরানা ফার্মেসি। ও, টুকর বাজার ঐতিহ্যবাহী আসাদ ফার্মেসি, অনেক পুরানা। আপনারা চাইলে অন্তাই নিতা পারবা, একদিন নিয়া দেখবা, যদি ভালা লাগে না, আমরারে ফোন দি অভিযোগ দিবা। ভালা ভালা ওষুধ পাইবা। একটু পরে আইলে এখানে প্রচুর ভিড় থাকবো, জ্যাম থাকবো। এখন তো বাজার, হ্যাঁ? সব প্রেসক্রিপশনের ওষুধ মিলে। সব প্রেসক্রিপশনের ওষুধ পাওয়া যায়, না নি? হ্যাঁ। সব ধরনের ওষুধ পাওয়া যায়, যেটা অন্য অন্য জায়গাত পাওয়া যায় না, এখানে পাওয়া যায়। আপনারা আইন জানো আসাদ মেডিকেল স্টোর, টুকের বাজার, সিলেট। ওদের তারার সাইনবোর্ড, প্রায় 25-30 বছরের পুরনো এই আসাদ মেডিকেল স্টোর, টুকের বাজার, অনেক পুরনো। এখন তো অনেক ফার্মেসি হয়েছে। এখানকার প্রোপাইটর হচ্ছেন আহাদ মিয়া। ওনার আচার আচরণও খুবই ভালো, মানুষের সাথে সম্পর্ক খুবই ভালো। যারা একবার আসেন, বারবারই আসেন এখানে। হ্যাঁ, হই আইছে বেটা। বাবা, বুলাবুলি চলের নি? বুলাবুলি চলের নি? ইতা কিতা বুলাবুলির নি? বুঝছি, বুঝছি। ইতা কদিন চলে? চলো, বাদে ইতা কিতা করবা, প্রোডাক্টর মাল? কোম্পানি নয় কি নি? কোম্পানি কোনানো ইতার? কাজির বাজার নি? আচ্ছা, আচ্ছা। ওই যে দেখো কাছাই, কত সুন্দর সুন্দর ফুতুল আইন বেটা, ইতা কিতা বেটা? ইয়া, ফুতুল খেলা। টিয়া পাখিও আছে, দইয়ল পাখিও আছে, কোনটা আপনার? মাটির বিলটও আছে। দেখরা নি, ইতা আগে যে বিকতো, এখন কম বিকে না নি? ওই যে ফলও আছে। ফলও আছে নি? তো ইতা ফুতুল কত করি? ফুতুল এটা 100 টাকা। 100 টাকা। আর এটা বন্দর আমার জানো, এই দিন তো 300 টাকা। বন্দর। আর শিকড়ও আছে না কিতা? আর মাটির প্লেট নি ইতা? ইতা কত করি? ইটা আপনার 200 টাকা। পিস নিবা, ওলা দাম নি মাটির প্লেটর? খুব ভালা পিস। পড়লে ভাঙতো নায় তো? না, পড়লে ভাঙতো না। ভাঙতো নায় নি? দেখি মাটির নি এগু না অন্য প্লাস্টিকর? মাটির না নি? ঢাকাইয়া। 200 টাকা উনি পিস। না, কম আছে। যাই হোক, লাস্ট 150 টাকা পিস মাটির প্লেটর রে ভাই। দেখো, আগে 10 টাকায়, 5 টাকায় মিলতো। তো যাই হোক, আসলে বুলাবুলি আসছে তো, এই জন্য বুলাবুলির অনেক চিত্র আপনারা দেখেন, এটা আপনারা হয়তো অনেকে ভুলে গেছেন। বুলাবুলি আসলেই কিন্তু আগে এরকম অনেক আয়োজন থাকতো। বুলাবুলিতে অনেক লাফালাফি, ফালাফালি, দৌড়াদৌড়ি, মারামারি, কাটাকাটি, অনেক কিছু হইতো না নি বা? এখন তো ইতা হয় না। বেটিন্তে বেটাইন্তে যে যারে পারইন, ইদিন মারামারির দিন। এখন নাই ইতা। হারিয়ে যাচ্ছে আমাদের ঐতিহ্যবাহী স্মৃতিগুলো। আমরা টুকের বাজার থেকে ছোট্ট একটা ভিডিওর মাধ্যমে চেষ্টা করেছি আপনাদেরকে দেখানোর জন্য সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমাদের আজকের লাইভটি। আপনারা যে যেখানে আছেন অবশ্যই আমাদের সাথে থাকবেন, ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আর সবসময় সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের ভিডিওগুলো মন থেকে আপনারা দেখবেন। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি সিলেটের ম্যাগাজিন টিভি থেকে আজকের এই ভিডিও সরাসরি। লইলছনি? আচ্ছা, আর শোনা, কলার দাম বুলে কমি গেছে, হাছা নি? এদিকে আপনারা দেখেন, প্রচুর দোকানপাট আছে, ধীরে ধীরে বাজার গরম হয়ে যাচ্ছে এবং গরম হয়ে যাবে। ইনশাল্লাহ আজকের এই লাইভটি আমরা টুকের বাজার থেকে দিয়েছি আপনাদের জন্য। কিতা বা? সরাসরি আপনারা দেখলেন, আপনাদের ভালো লেগেছে, আমাদেরও ভালো লেগেছে। আমরাও যখন গ্রামগঞ্জে আসি, গ্রামগঞ্জের বাজারগুলো দেখাই, তখন আমাদেরও অনেক ভালো লাগে। ভালা আছো? কিতা? আছো না কিতা? ও, তুমি কই আছলা? বিয়ানে আইলা না সকালে? বিয়ানে কিতা? তরকারি আয় বেশি। ই কিতা কও, কুনানো? ও তো বাজারো। কি জাত তরকারি ইতা? খালি লাউ আর কদু। লাউ আর কদু? ও, খালি লাউ। আর কিতা? আর তো আর কিতা না। কত রুজি অইছে আজকে? কইতা পারতাম না। ভালা আছে। আমি নিজেও জানি। আর তুমি কিতা করলা সকাল থাকি ন? সকালে তো আলি বাধা উঠে। তে বাধা উঠলা, বেটিরে ফালবা গিলা। বেটি আছইন নি? আছে। তে বেটিরে খানি উনি দেও গিলা। ও তো ঘর ভাড়া দেয় আর আমি খানি খাই। ঘর ভাড়া খান, নিজর ঘর নাই নি? না, আমার বাড়ি তো নোয়াগাঁও। নোয়াগাঁও নি, থাকো কুনানো? থাকি আমি কালামর বাড়ি। কালামর বাড়ি? কোন কালামর বাড়ি? ও তো কালামর। ফিরি থাকো নি? একলাই না বেটি সহ? ফুরুতা কগু? তিন ফুরি। তুমার তো জেমসর লাখান লাগে, মাথা যে বানছো। ওই যে গান গায় জেমস, তুমি গান পারো নি? পারো না নি? মাথা বানলা কেনে? মানে প্রেশার উঠি যায় নি? তে? তুমার কিতা ব্লাড প্রেশার নি? ও, কইলে আরো উঠি যিবো নি? মানে তুমার blood pressure? Blood pressure ওটা। আচ্ছা যাও, খেয়াল করি রাখিও, ব্লাড প্রেশার অইলে পানি উনি মাথাত দিও। টিউবওয়েলর পানি দিও, বুঝছো নি? গাঙ্গর পানি দিও না, গাঙ্গর পানি গরম। ঠিক আছে, ভালা আছো তো? যাইগি আমরা? না যাইতায় আমরার লগে? কত সরল সহজ মানুষ দেখো, তারারে মাতাইলেও ভালা লাগে। ঠিক আছে না নি? ইটা খাইলাইতাম নি সকালে? কটাত আওয়া লাগবো? ফজর অক্ত নি? ফজরর আগে নি? তে তো কইতা রাইত আইতাম, তে সকালে কও কেনে? আইলে কিতা? হ্যাঁ? 8টা উঠটায়? আচ্ছা, তে আইমু নে ইনশাআল্লাহ, দেখা অইবো নে। তুমি থাকিও, হ্যাঁ? তুমি থাকো নি ডেইলি? সব সময় নি? মাশাআল্লাহ, মাশাআল্লাহ। দেখ, দোয়া করবা, আমরা সরল সহজ মানুষ এরা। এরা আসলে খুবই ভালা মানুষ। এরা আসলে তারা মাতাইলে খুব ভালা লাগে, মন ফ্রেশ অই যায়। ও বা, এরে, কিতা? বেইল কটা বাজে? তুমার চাকরি রাখতাম না আমি আইনো। কটা বাজে এখন? তে তুমারে আমি কইছি 12টার আগে হকলতা রেডি অইতো। হ্যাঁ, ইতা ডেইলি যদি ইতা করো তে অইবো নি, অইবো নি? কাস্টমার বইয়া ইনো বেবে কররা। হ্যাঁ? তুমি আঞ্জা বাদে হিসাব দিও গিয়া। হয়। ইখানো চানা, পিয়াজি, ফুলাবরে ভাই, দেখলে খালি খাই যায়। জিবরার পানি অটো। ও আচ্ছা, তেল, ইটা অরিজিনাল তেল। ইটা অটো অই যায় জিবরার পানি দেখলে। দেখছো? টুকর বাজার আর টুকর বাজার রইছে না, টাউন অই গেছে ইখান। এই, কিতা কুস্তি করো কেনে? না, না, মুরব্বি মানুষ, তুমরা যদি ইতা করো, তে তো বেড়া লাগাই দিবায়। না, না, লাইভ চলের, খানোকা মামলা টামলা অইবো বাদে। তুমরা হুরুতা মানুষ, মুরব্বির লগে লাগো কেনে? মুরব্বি সাব, বাড়ি কুনানো? ও মাই গো, বড় গাঁওর বেটাইন, তুমরা ধরো বেটাইন, তুমরা লাগরায়, কুনু বুঝাইয়া না, কুনু হাত দিরায়। হ্যাঁ? বড় গাঁও? গালামশার যাইতা কেমনে? আউরি যাইবা কিনি? আউরি যাইবা কিনি? ইগু, অউ যে আমরা বাজারো মাঝে মাঝে দেখিও বড় বড় গুদামর চাউল খাইয়া মানুষ আইন, এরা জিগাইতা অইবা, কুন গুদামর খাইন? আরে। ও বা, পিয়াজ যদি খাও নি, মাঝে মাঝে মজা লাগে নি? মুখ দি খাও নি? না, না, ইখান না, আমি কইতাম, আমার খাওয়াত বেড়া লাগছে। আমি কইতাম, আল্লাহ, টুকো বাজার খাও নি, আইচ্ছা, মুখ দি খাও নি। বুঝছো নি? হঠাৎ বেড়া লাগিছে রা, কষ্ট নিও না, মুরব্বি বেটা। ও, তুমরা লাগিও না, আসো কেনে, বেটা, কিতা ঢং না কিতা? ও, তুমরা আসো কেনে? না, বেটারে মাতাইতে আমার ডর করের তো, মুরব্বি মানুষ। তুমরা এখন জিগাইলাও। তুমি জিগাইলাও। ও ভাই, আর দেও ওখানে। ও। ও ভাই রে, তুমি কইতা তোর বাপর লাখান বেটা, আমারে তুই বিয়ার কথা জিগাস কিলা, তোর শরম করে না নি? দাদা লয় নি? ও, তে তো ইখান কইতা পারতা না। না, ঠিক আছে, ইলা আমরার মজার কিছু মানুষ আছইন করি তো আমরা ভালা আছি, না কিতা? আগামী মাসো ইনশাআল্লাহ তাহলে আরো গান দিতাম। না, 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 বেড়া লাগাইবা, বাড়িত দেখরা ইতা। না, না। ও ভাই, আও। হ্যাঁ, ও ভাই, সরো। ও ভাই, সরো। ও, ঠিক বাবা। ও, আরো কাপড়া মজার বউ। তুমি বউ তো যাইও না। একলা পালাইয়া যাও না, ডরাইরা। যাই হোক, বেটিও আমরার মজার মানুষ, বেটিও না লিল্লা উল্লা লইন। সবে চিনইন বেটিরে, ও খুব ফুর্তির মানুষ। তুমি ভালা আছো তো? কোন সময় আইছো? ও বাউসাত নি? তে তো দুইও বড় গাঁওর মানুষ রে, এখানো পড়ি গেছইন, বুঝলাম না কিতা বিষয়। বড়, আর বলাউরার? কমজোর নি? অইছে নি, বাইছে কদিন? ওই নি? বলাউরে পারইন না নি? তে তুমরা আইবার সময় তো বান্ধিলাইন রাস্তাত তারা। কি ভাই, তারা আইবার আইতা না তো? আয়, ও যে দৌড়িছলা ডিসকভারি থাকি, ও তো তুমি গেছো লাইনো। ও পাইছো নি রে ও জাগার মাল? আয়। তুমি? হ্যাঁ? ও, তাইর লাগে ও কইন্যা তৈয়ার বানি মিলাইয়া। ও মাতিলাও, অনো 500 দিলাইবা। যেবো টেকা আছে। তাইন কিতা এবো বতই রইছো নি, সময় আইছে না? মাই গো, তুমিও গো যে পাকনা গো, ঘুরে খাইরায়। মাই গো। কত লইছো আজকে? বালা, মাশাআল্লাহ। সাহায্য লও মনে হয় না নি? আচ্ছা, যাই হোক। ওরে, কিতা হবে, বেটা, কুনটা কও তে? 10 টেকা লইলাও। পুরা গম লাগি গেছে একদম। ও মাই গো মাই, তুমার দেখি বড় গাঁওয়ে গাঁওয়ে মিলছইন দেবো। মাতাইলাও, তুমি মাতাইলাও। গাড়িত গ্যাস লইতে কেমন আরাম লাগে? রাইত গেলে বুলে খেতা বালিশ লইয়া যাওয়া লাগে। আর মশা কামড়াইয়া বুলে হুলাই লিছইন। হ্যাঁ? আমার ঠিকানা নোয়াখালী। ওই, ও তো, মাই গো, চিনো গো, গেছলায় নি? চাচার বাড়ি কুনানো আছিল? ব্রাহ্মণবাড়িয়া নি? মানে তুমার বিয়া অইছে নি যত আউশাত? তুমি আউশার বউ নি? বেটার বউ? ও। কুলাউড়া নি? না, না, মানে সম্পর্ক করিয়া মনে হয়। তে অন্তা কি অনো? তে ইনো পাইলা কিলা তে? পাইলা কিলা এই সময়? হ্যাঁ? হ্যাঁ। ইতা খানো কা? কুনানো পাইছো? রাস্তাত? রাস্তা বায় আমি যাই না তো। না, না, আমার নৌকা আছে, আমি নৌকায় চলাচল করি। নৌকা আছে। যাই হোক, বাবুল ভাই, কিতা তুমি বুলে খালি অখন তুমারে মাতাই না, তুমার অত জনপ্রিয়তা অইলো কিলা? এরা তো সব আমার নাতি লইয়া সম্পর্ক, দাদা লইয়া তো আমি। দাদা আমি এখন মাতিবার লাগে। ও, কিতা মাতাইতাম বা, তুমরা কও। তুমরা কও। তুমরা কও, কিতা মাতাইতাম? হ্যাঁ। ওই। ও, তে আর কিতার দায়িত্ব নিলে বা? ও, বাবা, ও ভাই, ও আরকজন আইছইন। ও বেটিরে চিনো নি তুমি? ও ভাই, ও বেটি, তুমার ডরাই দেখি দেন কি? বুঝলাম না রে। ও ভাই সাহেব, তুমার বাড়ি কুনানো? ও যে আপনে আটনের খাউজাইন নি? ও আটনের খাউজাইন তাইন। ভাই সাহেব, ও ইন্ডে উপরে বহুত অভিযোগ, নাতিনর সার বিয়ার মাত মাতরা না ঘরো গিয়া। ও যে গান গাইছিল নি পাগল সৈয়দ নূরে, কইছিল, "আমার বিয়ার বয়স আব্দুল হাসিম অইছে বাচ্চার বাপ, তার বুলে উঠি গেছে 16 ডিগ্রি তাপ।" এখন ইতা নাতিনর সারা তাপ উঠি গেছে, তাইন তো মাতরা না গিয়া, বউ চাই। ও জনে বাচ্চা কাচ্চা জনে আপনারে বেরছো। হ্যাঁ। এরার কি উপায়? এরার কি উপায় অখানতা জিগাও। না করিয়া নি জিগাও অখানতা। আপনে কররানি কুনটার ভবিষ্যৎ? আমি বললে মানে আপনারা তো সুপারিশ করতে হইব। বুঝছি, আপনার লগে যখন তারা আছে, ওই তো এন্ডে মাদ্রাসাত পড়াই যাবো। আর এরা ওর ভাই, গ্যাস লাইনে তো বর্তমানে বিয়া করতে দেন না। এমনি গ্যাস লাইনে তো যায় কি সারাদিন, ঠিক আছে না নি? ও, না, ও আরকান তুলছে। 1 ঘন্টা। এখন বেটিটা তেল নিব না, পিয়াজ লওয়াত গেলে তেল লওয়া যায় না, আর তেল লওয়াত গেলে পিয়াজ লওয়া যায় না। না সাবান মাখা যায় না, শ্যাম্পু মাখাইল যায়। ঠিক আছে, একটা ক্রিমও মাখাইল যায় না ঠিক মতো বেটিরে। কেনে না, আধা 10টার সময় হামাইলে বিকাল 4টার সময় পাম্পো থাকি বারইল লাগে। আমরা সরকার পাইয়া অনেক গর্বিত আমরা। সরকার পাইয়া অনেক গর্বিত, সরকারে আমরারে অনেক শান্তি রাখছইন। অখন কো গ্যাস লাইনর কারণে বিয়া করা যার না। আগামী 5 বছর যেন, 23 সালও যেন ই সরকারে আমরা পাই। হয়। ইনশাআল্লাহ। ইনশাআল্লাহ। যাই হোক, সিএনজি ড্রাইভার অখন বিয়া বাদ দিলাইছইন, তারা বুলে গ্যাস লাইনে বিয়া করবার দেন না। আসলে ওটা বাস্তব কথা কইছইন, ঠিক আছে। এগু খুব গুরুত্বপূর্ণ একটা কথা, গ্যাস লাইনর বিরাট সংকট। গাড়ি 1500, 2000 লাইনো থাকে, এরা গ্যাস লইতো না, গাড়ি চালাইতো না, বউ ফালতো। বিয়া করতে এরা ডরাই গেছে, বেটিরে আনি খাওয়াইতো কিতা? কাপড় চোপড় দিবো তো কইতে। ভাই সাহেব, কিতা কইন? আপনার বাড়ি কুনানো? আপনার বাড়ি? খাইত কুনানি? ইখান কেমনেদি পড়ছে? ও মাঝখানে দি? ইয়ে। ও আর এক মাত। তাই না, আর কোনো বিয়া করতা আর হুকাইছিরা। ওই। তাইন হুকাইছিরা ডালো আর তুমারে সাহায্য করলিবা। দেখো, কি বিরিং। যাই হোক, আসলে অনেক মজা করেছি, লাইভটি লম্বা করতে চাচ্ছিলাম, কিন্তু সময়ের অভাবের কারণে আর পারছি না, আন্তরিকভাবে দুঃখিত। অনেক লাইভ, অনেক বন্ধুরা আছেন আমাদের লাইভে, ইনশাআল্লাহ সবাই শেয়ার করবেন। আমরা একটু সময় আড্ডা দিলাম সিলেটের টুকের বাজার থেকে, এই আড্ডাটা আপনারা অবশ্যই গ্রহণ করেছেন, করবেন। যারা আছেন সবার কাছে কৃতজ্ঞ, আবারও যারা আসবেন, যারা দেখবেন পরবর্তী, তাদের কাছেও কৃতজ্ঞ। সবাই শেয়ার করে বাস্তব ভিডিওগুলো, সময় উপযোগী ভিডিওগুলো আপনারা দেখবেন। বা বাদ দিলাই না কিতা? সানা ফুলাবর দাওয়াত দিলাই? সন্ধ্যা বাদে সানা ফুলাবর দাওয়াত। ও গরম গরম চলের কারবার। ও দৌকা টুকের বাজার আজকের দিন। দুধের তাপমাত্রাও মোটামুটি আছে, তেমন বেশি নেই। আজকের টুকের বাজার এক নজরে আমরা ছোট্ট একটি ভিডিওর মাধ্যমে আপনাদেরকে দেখানোর চেষ্টা করলাম। ইনশাআল্লাহ আপনারা যারা আছেন ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। এই ছিল আমাদের আজকের ভিডিও। হয়, পরবর্তী লাইভগুলো আমরা পরবর্তীতে আপনাদেরকে দেখানোর চেষ্টা করব। ধন্যবাদ সবাইকে। ভুল ভ্রান্তি হলে ক্ষমা। ভালা আছো তো? ইগুতি কিতা করতায়? মানে ডিজাইন করতায় নি? হয়, ধন্যবাদ, আল্লাহ হাফেজ। হয়।